เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงในเฮือนเต๋าไฟ ตี้ก่ำลังหุงข้าวนึ่งข้าวอยู่ มาเถิงในห้องน้ำห้องส้วม มาเถิงในรถในลา มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตาง ตี้ผู้ฟังตังหลายก่ำลังเปิดวิทยุฮับฟังอยู่ มาแล้ว คือความอุ่นอกอุ่นใจ๋กับปี้น้องสิบสาวจาวบ้านตังหลาย ถ้าได้ฟังธรรมะอยู่เต๋มวัน มันจื้นอก มันจื้นใจ๋ บอกบ่ถูก เกยได้ยินแล้วบ่ได้ยิน เกยได้ฟังแล้วบ่ได้ฟัง จีวิตนี้เหมือนขาดอันใดอันนึ่งไป ปอได้ยินตุ๊ลุงก็ใจ๋ดี น้ำใจ๋ใค่พญาอินทร์ มาหดมาหล่อในจิตในใจ๋ ว่าป้อออกแม่ออก ปี้ป้าน้าอาศรัทธาตังหลาย ศรัทธาในกำสอนของพระศาสดา สัมมาสัมพุทธเจ้า ซึ่งมันตรงกับกำพระดำรัสของพระพุทธเจ้าเป๋นอย่างมาก ตี้พระอานนท์ไปทูลถามว่า จะเอาใผเป๋นตั๋วแทนของพระพุทธเจ้าเมื่อเสด็จดับขันธ์ปรินิพพานไปแล้ว พระพุทธเจ้าบอกเนื้ออานนท์ว่า อานนท์เหย ใผจะมาเป๋นตั๋วแทนของเฮานี้บ่ได้แล้ว สิ่งตี้จะเป๋นตั๋วแทนของเฮาได้นั้นคือพระธรรมกับพระวินัย หมายความว่าศีลกับธรรมนั่นแหละ จะเป๋นศาสดาต่อไป บัดนี้มาได้แก่ป้อออกแม่ออกปี้น้องตังหลาย ได้ฟังธรรมะจื้นอกจื้นใจ๋ สบายอกสบายใจ๋ บ่มีหยังไปขาดไปแคลนในจีวิต กำนี้เป๋นสัตย์จริง ตี้มีคนโทรศัพท์มาหาตุ๊ลุง วันนี้เวลานี้และหลายวันมาแล้วก็สมอกสมใจ๋แล้ว เฮาจะเยียะเจื้อใดฟังก็ได้ จะนอนอยู่ขำตี้นอนก็ได้ อาบน้ำตวย แปรงฟันตวย ล้างหน้าตวย ฟังตวยก็ได้ นั่งเฝ้าไฮ่ข้าวฟังก็ได้ ไปขายของในกาดในลีฟังก็ได้ สบายใจ๋ บ่ต้องแต่งเนื้อแต่งตั๋ว หวีผมเก๊าผม นุ่งเสื้อใหม่ผ้าใหม่ นั่งเอาขันไปวางก็ได้ ฟังอย่างสบาย แล้วตุ๊ลุงจะได้นำมาเล่าหื้อปี้น้องตังหลายฟัง เอามาบรรยายหื้อฟัง เป๋นอย่างเป๋นอย่าง เพื่อเฮาจะได้นำไปปฏิบัติหื้อถูกต้องกับอุปนิสัยจิตใจ๋ของคน เพราะคนในโลกนี้ อุปนิสัยจิตใจ๋มันบ่เหมือนกั๋น ป้อแม่หื้อได้ก้าอวัยวะรูปธรรม ผมขนเล็บ เขี้ยวหนัง จิ๊นเอ็นกระดูก จิ๊นในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ไส้น้อย อาหารเก่าอาหารใหม่ หื้อได้หมด แต่ว่าหื้อจิตใจ๋นี้หื้อบ่ได้ และทุกอย่างเป๋นอนัตต๋าหมด เพราะว่าอยู่บังคับเฮาบ่ได้ ตี้อยู่ได้ตี้เป๋นของเฮาได้ก็คือดวงจิตดวงใจ๋ดวงวิญญาณดวงเดียว เพราะฉะนั้นธรรมะจึงเป๋นเครื่องบำรุงดวงวิญญาณ ดวงจิตดวงใจ๋ของคนเต้าอั้น ธรรมะบ่สามารถหื้อคนรวยได้ หื้อคนมั่งมีสีสุข หื้อคนมีความฮู้ได้ นอกจากตั๋วเองคือดวงจิตนี้ไปแสวงหาเอง หมั่นขยันก็มีเงินมีทอง ขี้คร้านก็บ่มีหยังกิ๋น บ่มีหยังใจ๊ หมั่นขยันก็มีความฮู้ มีวิชาความฮู้กุ้มตั๋วเก่า เขียนหนังสือขายก็ได้ ไปจ๊อยไปซอไปเป๋นนักร้องก็กุ้มเลี้ยงตั๋วเก่าได้ แต่ว่าความดีบ่ดีนั้น จะต้องได้รับข้อมูลตี้แท้จริง ดีใจ๋ตี้ต้านตังหลายพยายามหาข้อมูลตี้แท้จริงมาใส่ตั๋ว แล้วจีวิตของเฮาจะได้อยู่ไปอย่างมีความสุขบานหวานใจ๋ เมืองไทยเฮานี้เป๋นเมืองอิสระ ลุกขวายก็ได้ ลุกเจ๊าก็ได้ เอาใจ๋เฮาว่า เพราะว่าเมืองเฮานี้อุดมสมบูรณ์ไปได้ทุกอย่าง อาหารก๋านกิ๋น วิชาความฮู้ และคุณธรรม เฮาบ่จ๋ำเป๋นต้องไปวัดไปวา อยู่บ้านก็ได้ยิน แล้วอันใดมันถูกใจ๋นำไปประพฤติปฏิบัติ เพราะว่านิสัยของคนนี้มันบ่เหมือนกั๋น บางพ่องก็มีความเจื้อเป๋นจริต เป๋นนิสัย เปิ้นอู้หยัง เปิ้นเล่าอะหยังมา เจื้อหมด มีครูคนนึ่ง ไปนั่งอู้กับตุ๊เจ้า เมินแล้ว อู้เรื่องพระเวสสันตระกับปู่พราหมณ์ชูชก ตุ๊เจ้าเปิ้นก็ลองใจ๋ว่าครูนี้จะมีนิสัยเป๋นจาใด ว่าปู่พราหมณ์ชูชกเนี่ยมันบ่ดี ก็ถามตุ๊เจ้าว่ามันบ่ดีจาใด ตุ๊เจ้าก็เล่าหื้อฟังว่า มันเกิดมาในท่ามกลางความร่ำรวยมั่งมีศรีสุขตี้เมืองสาวัตถี ขี้คร้านโตยแถมต่างหาก บ่เซาะว่าหากิ๋นสัมมาชีวิตา สัมมาอาชีพ เซาะขอ จ๋นได้คำร้อยปะกหาปณะ ผีซ้ำน้ำเลาะตี้มันขี้คร้าน ไฟไหม้หอไหม้เฮือนมัน ได้คำปกเดียวหนีไปอยู่เมืองกลิงกราช ซ้ำว่าเอาเปิ้นผิดหัวก๋าน จาวบ้านจาวจอง ไปเอาเมียมันไปอยู่บ้าน แล้วก็ทำหื้อป้อจายหนุ่มผิดหัวก๋าน ป้อจายหนุ่มหมู่นั้นซ้ำไปด่าเมียตั๋วเก่า เมียพราหมณ์หนุ่มตังหลายก็ไล่ด่านางอมิตตาว่า เพราะปู่พราหมณ์เป๋นต้นเหตุ เยียะหื้อผัวเขาบ่เยียะเวียกเยียะก๋าน มาเมาเมียเปิ้นบ่กิ๋นบ่หลับบ่นอน นางมิตาไห้ไปหาปู่พราหมณ์ ใจ๊หื้อปู่พราหมณ์ไปขอเจ้าจารีกลับกั๋นหา เข้าแพะเข้าป่าไป ซ้ำไปจุพรานเจบุตร จุพระฤๅษีอจุตรสี จุพระเจ้าศรีวิราช ไปจุพระเวสสันดรแถม จ๋นได้เปิ้นปัดพรากจากลูกจากเต้า จากป้อจากแม่กั๋น ครูคนนั้นก็โขดหื้อปู่พราหมณ์ เพราะมีศรัทธาจริตอย่างตี้ว่าเนี่ย โขดจ๋นหน้าดำหน้าแดง โอ้ แถมสักกำ ตุ๊เจ้าเปิ้นก็บอกว่าปู่พราหมณ์นี่มันดีเน่อ ครูเน่อ มันดีจาใด ตุ๊เจ้าก็อธิบายหื้อฟัง กำโบราณเปิ้นว่าบ่มีสมภารมารบ่แก่ ถ้าบ่มีปู่พราหมณ์ชูชก พญาเวสสันตระก็บ่ได้ตานลูกตานเต้า มันมาขอเอาเจ้าจารีน้องกั๋นหา ทำหื้อสมภารของพระเวสสันตระแก่กล้าขึ้น อธิบายเรื่องความดีของปู่พราหมณ์ มันสามารถโกหกพกลมจุนางอมิตตาได้ จุป้อจุแม่ได้ เพราะความดีความชอบของมัน ครูต๋นนั้นก็คอยต๋ามตุ๊เจ้าแถม เปิ้นเล่าหื้อฟังต๋อนตี้เปิ้นบ่ต๋าย เฮามามองว่าอันนี้เรียกว่าศรัทธาจริต อะหยังก็เจื้อเปิ้น บ่มีหยังสักอย่าง มีมือแบเข้ามา เอาสตางค์หื้อเปิ้นอยู่ในธนาคารก็ได้ เพราะว่ามีศรัทธา มีความเจื้อเปิ้นล้ำไป ลาบ่ลานาบโต้ษใส่ตั๋วเก่าว่ามันเป๋นจาใดฮู้นา สะเบิ้งสะเจิ้ง บ่ากองมันยุบ ยุบมือยุบไหล่แล้วก็ลืมคิงไปหมด เหมือนกับบ่มีจีวิตจีวา ไปเบิกเงินธนาคารเอาไปหื้อเปิ้น ความจริงมันแหละหน้อยเดียวบ่ดาย เพราะมันมีศรัทธาล้ำไป ใค่ได้เงินนักเหลือเก่า มาแป๋งโต้ษใส่ตั๋วว่าสะลึมสะลือ ความจริงนั้นบ่สะลึมสะลือหยังสักอย่าง เพราะความโลภเป๋นจริต วิตกจริต โลภะจริต มีหลายอย่าง วันนี้ตุ๊ลุงจะได้นำเอาจริตของคน ในหนังสือคลังธรรม มาเล่าหื้อปี้น้องตังหลายฟังว่าคนเฮานี้นิสัยบ่เหมือนกั๋น ลูกป้อเดียวแม่เดียวนิสัยบ่เหมือนกั๋น ออกจากต๊องแม่มาแต๊ๆ นิสัยบ่เหมือนแม่ บางทีก็ดีเหลือป้อเหลือแม่ เรียกว่าอภิชาตบุตร บุตรตี้ยิ่งกว่าป้อกว่าแม่ ในประเทศไทยเฮานี้มี ป้อก็บ่ได้เป๋นนักมวย เจื๊อสายตังป้อก็บ่มีนักมวย แม่ก็บ่ได้เป๋นนักมวย ลูกเกิดมาเป๋นแชมป์ตึงสี่คน แชมป์โลก เป๋นนักมวยเหมือนกั๋นหมด ลูกป้อจาย ก็เพราะว่าเป๋นอภิชาตบุตร บุตรตี้ยิ่งกว่าป้อกว่าแม่ ป้อออกแม่ออก ต้านผู้ฟังผู้เจริญในศีลในธรรม เฮาจะหันว่า สมเด็จย่า พระราชชนนีศรีสังวาลย์ มีลูกป้อจายสองคน คือเจ้าฟ้ามหิดลกับเจ้าฟ้าภูมิพลอดุลยเดช เลี้ยงลูกมาเป๋นอภิชาตบุตร เป๋นพระมหากษัตริย์องค์ตี้แปดตี้เก้าของประเทศไทย อันนี้เปิ้นฮ้องว่าบุตรตี้ยิ่งกว่าป้อกว่าแม่ ลูกตี้เลวทรามกว่าป้อกว่าแม่ก็มี เสมอป้อเสมอแม่ก็มี เพราะนิสัยคนบ่เหมือนกั๋น ในหนังสือเล่มนี้เปิ้นบอกว่าถ้าเป๋นจาอี้แล้ว หื้อป๋งตกเหีย หื้อป๋งตกเหียว่าคนมันเป๋นไปจาอี้ เมื่อวันก่อนได้อธิบายเถิงบุคคลสี่จ๋ำพวก ตี้ว่าเป๋นผู้ทั้งทำและพยายามทำหื้อคนอื่นเดือดร้อน เป๋นผู้ทั้งทำและพยายามทำหื้อตนเองเดือดร้อน หื้อตนเองเดือดร้อนก็มี หื้อคนอื่นเดือดร้อนก็มี เป๋นผู้ทั้งทำและบ่ทำหื้อตนเองเดือดร้อน หื้อคนอื่นเดือดร้อน แล้วแถมข้อตี้สี่ว่าเป๋นผู้ทั้งทำและไม่ทำให้ตั๋วเองบ่เดือดร้อน คนอื่นก็บ่เดือดร้อน ตั๋วเองก็บ่เดือดร้อน นี่เป๋นนิสัยของคน แล้ววันนี้มีแถมแล้วบุคคลสี่อย่าง นึ่ง ผู้ปฏิบัติเพื่อประโยชน์ตน แต่ไม่ปฏิบัติเพื่อประโยชน์ของคนอื่น สอง ผู้ปฏิบัติเพื่อประโยชน์คนอื่น แต่ไม่ปฏิบัติเพื่อประโยชน์ของตน สาม ผู้ไม่ปฏิบัติเพื่อประโยชน์ตน ทั้งไม่ประโยชน์แก่ผู้อื่น สาม ผู้ปฏิบัติเพื่อประโยชน์ตนด้วย เพื่อประโยชน์ของผู้อื่นด้วย อันนี้คนมีเป๋นอย่างอี้ นิสัยคน ถ้าเป๋นไปอย่างอี้แล้ว เฮาก็ป๋งตกละ ว่านิสัยมันเป๋นมาอย่างอี้ ได้ก่อกรรมดีและกรรมชั่วมาแต่ปางก่อน มาเถิงจาตินี้ก็เป๋นอย่างอี้ กั๋วป้อออกแม่ออกไขว้เข ปี้น้องท่านผู้ฟังไขว้เข กำหม่อนี้มันแป๊ดกั๋นไปแป๊ดกั๋นมา ข้อตี้นึ่งว่า ผู้ปฏิบัติเพื่อประโยชน์ตน แต่ไม่ปฏิบัติเพื่อประโยชน์ของผู้อื่น เอาก้าของตั๋ว ทำก้าของตั๋ว เต้าใดเต้ากั๋น คนอื่นบ่สนใจ๋ ใผจะดีใผจะฮ้ายบ่เข้าใจ๋ ฮิหาก๊าขายเปื้อตั๋วเองหมด บ่สนใจ๋เปื้อคนอื่น จะเอาอย่างเดียว บ่หื้อคนอื่นได้ประโยชน์ตวย จะเอาอย่างเดียว ต๋อนนี้ก็มีนักหนาปาป้าน อันนั้นก็เปิ้นบอกว่าเป๋นนิสัยของคน เยียะอะหยังก็เอาเข้าปากเข้าต๊องเข้าไส้ของตนเองหมด บ่ว่าผู้นั้นจะเป๋นอ้าย จะเป๋นปี้ ผู้นั้นจะเป๋นน้องก็ต๋าม แม้แต่เป๋นเมีย แม้แต่เป๋นผัวก็ต๋าม หันแก่ตั๋ว หันแก่ได้ บางทีตั๋วนี้ผดับผดาใจ๊ของใจ๊อย่างใดบ่เตื้อ แปงบ่ว่า ถูกบ่ว่า ขนเข้าไปอยู่ในตั๋วเองหมด แต่คนอื่นนั้นบ่เหลียวแลผ่อใผ ฮักห้ามเจื้อใดก็ต๋าม มันตึงบ่ได้ เพราะได้สร้างมาแต่ปางหลัง ใจ๊หื้อเขามาเป๋นคนเนี่ยอย่างอั้น มุ่งแต่ประโยชน์ตนอย่างเดียว ดังตี้ตุ๊ลุงเกยนำมาเสนอว่า เอาไม้ฮวก เอาไม้บง เอาไม้ซาง ตี้ของตั๋วบ่มีสักหน้อย แล้วเอาไปปลูกในสวนเปิ้น เจ้าของสวนหันว่าหน่อออกมาก็เอาไปกิ๋น ไม้ออกมาเป๋นเล่มเป๋นเล่มก็เอาไปใจ๊ คนตี้หาประโยชน์ส่วนตั๋ว เอาไม้ไปปลูกในสวนเปิ้น หันเข้าใส่ ก็ไปด่าเปิ้น บ่หื้อเปิ้นใจ๊ บ่หื้อเจ้าของสวนได้ใจ๊ ทั้งๆ ตี้ไม้นั้นอยู่ในสวนเปิ้น ตั๋วเอาไปปลูกในสวนเปิ้น หันแก่ได้อย่างเดียว ชอบเป๋นหนี้เป๋นสิน ยืมเงินเงินทองเจืองจองเปิ้น บ่ได้คำนึงว่าจะเอาหยังมาใซ้ เป๋นหนี้เปิ้นมันหอยติดเข็ด เป๋นปุ๊กปะลุมปุมปุ๊ก เวลาจะใจ๊หื้อเปิ้นนี่บ่ใจ๊ เอาของเปิ้นตี้ฮิตี้หามา เปื้อหวังหื้อมีความสุขบานหวานใจ๋ไปหน้า ตั๋วมันเองนั้นไปยืมของเปิ้นมาใจ๊แล้วบ่เอาไปคืนหื้อเปิ้น อันเนี้ยมุ่งแต่หวังประโยชน์ส่วนตั๋วอย่างเดียว บ่เอื้อเฟื้อเผื่อแผ่ มีตุ๊เจ้าพระนายตังหลายต๋นตี้ไปเป๋นเจ้าอาวาสเป๋นตุ๊หลวง ออกพรรษามาแล้วเขาจะไล่ละ เพราะอะหยัง ไปมุ่งประโยชน์ส่วนตั๋วล้ำไป บ่เอื้อเฟื้อเผื่อแผ่ศรัทธาตายก บ่เอื้อเฟื้อเผื่อแผ่ตุ๊เจ้าพระเณรตี้อยู่ตวย เอาใส่กระปกใส่กระเป๋าของตั๋วอย่างเดียว ป๋ายยังแถมบ่ปอ ลักเอาพระเจ้าตี้ไหว้ตึงวันตึงวันไปขาย เปื้อหาเงินหาทองเข้ามาใส่กระเป๋าตั๋วเก่า เข้าต๊องตั๋วเก่า เข้าปกตั๋วเก่า หมู่นี้เป๋นต้น เฮาจะว่าหยังหื้อเปิ้น ก็เพราะเป๋นนิสัยคนเป๋นอย่างอั้น มุ่งแต่จะแสวงหาผลประโยชน์เข้าใส่ตนเอง มันเป๋นนิสัยของคน อยู่ในปุคคลกถา นัยยะตี้สองตี้ว่านี้ นิสัยมันเป๋นไปอย่างอั้น ปี้น้องตังหลาย อู้ไปอู้ไป มันม่วนไปม่วนไป ก็ขอขอบคุณกับต้านผู้ฟังตังหลายกู้คนเน่อ ตี้อดสาฟัง เจิญต้านตังหลายประนมมือขึ้น ตุ๊ลุงจะปั๋นปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวะ สตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง